ప్రైజ్ ద లార్డ్. దేవునికి స్తోత్రం. క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, ప్రభును రక్షకుడినైన యేసుక్రీస్తు నామములో మీకు వందనములు తెలియజేయుచున్నాం. ఈ ఉదయకాల సమయంలో ప్రభు మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. ఈ దినము యొక్క వాగ్దానము, ఆయన పొందిన గాయముల చేత మీరు స్వస్థత నొందితిరి. మొదటి పేతురు రాసిన పత్రిక 2వ అధ్యాయము 24వ వచనం. క్రీస్తునందు ప్రియమైనటువంటి వారలారా, ప్రభు అయినటువంటి యేసు క్రీస్తు పొందిన గాయముల చేత మనకు స్వస్థత లభించుచున్నది. ఆయన పొందిన గాయములు, కల్వరి శిలువలో మన కొరకు తన రక్తాన్ని కార్చాడు. ఆయన 1 కొరడా దెబ్బలు తిన్నాడు. ఇవన్నీ మన కోసమే, మనకు స్వస్థతనివ్వడానికి. మనము బలహీనమై ఉన్నాం, మనము శపించబడిన వారు, మన శరీరం అస్వస్థత ఉన్నది, మనము అనారోగ్య పాలై ఉన్నాం. అయినను ఆయన పొందిన గాయముల చేత మనకు స్వస్థత లభించుచున్నది. ఆయన పొందిన దెబ్బల వలన మనకు స్వస్థత కలుగుచున్నదని యెషయా ప్రవక్త ద్వారా దేవుని యొక్క వాక్యం తెలియజేస్తుంది. ఆయన పొందిన దెబ్బల చేత మనకు స్వస్థత. ప్రియ దేవుని బిడ్డలారా, ఆయన శరీరమంతయు నాగలి షాళ్ల వలె దున్నబడినది. ఆయన 1 కొరడా దెబ్బలు తిన్నాడు, కల్వరి శిలువను మోచాడు. అంతేకాకుండా కాళ్ళలోను చేతుల్లోనూ గాయములు కొట్టబడ్డాయి, తలపై ముండ్ల కిరీటం. ఇవన్నీ కూడా ఆయన పొందిన గాయములు, ఆయన పొందినటువంటి దెబ్బలు. ఇవన్నీ కూడా మనిషి యొక్క శరీరములో ఉన్నటువంటి ప్రతి వ్యాధిని తీసివేయడానికి, ప్రతి వ్యాధిని, ప్రతి బలహీనతను తొలగించడానికి ఆయన పొందినటువంటి దెబ్బలు. మనిషి ఎన్ని రోగాలతో పీడింపబడుతున్నాడో, ఎన్ని శాపగ్రస్తమైనటువంటి వాటితో జీవించుతున్నాడో, వాటన్నిటిని తీసివేయడానికి యేసయ్య కల్వరి శిలువలో గాయమునొందాడు. ఆయన దెబ్బలు తిన్నాడు. కారణం నిన్ను స్వస్థపరచడానికి. ఆయన చలవిస్తున్నాడు, నిన్ను స్వస్థపరిచే యెహోవాను నేనే అంటున్నాడు. అంతేకాకుండా ఆయన మాట వలన దెయ్యములను వెళ్ళగొట్టి రోగుల నెలను స్వస్థపరిచెను అని మత్తయి సువార్తలో వ్రాయబడింది. ఆయన రోగుల నెల స్వస్థపరిచెను. స్వస్థత అనగా ఆరోగ్యం. నీకు ఆరోగ్యము కలగచేయువాడు ఆయనే. ఆయన డాక్టర్ల కంటే గొప్ప డాక్టర్, పరమ వైద్యుడు, నిన్ను స్వస్థపరచువాడు, నీకు విడుదలనిచ్చువాడు, నీ జీవితాన్ని చక్కబెట్టేవాడు, నీకు కలిగిన ప్రతి గాయమును తొలగించి నీకు భద్రత కలుగచేయువాడు ఆయనే. ఆయన నిన్ను స్వస్థపరచువాడు. రోగుల నెల ఆయన ఏం చేశాడంటే స్వస్థపరిచాను. అంతేకాకుండా నానావిధ రోగముల చేత పీడింపబడిన అనేకులను స్వస్థపరిచి అనేక దెయ్యములను వెళ్ళగొచ్చినని మార్కు సువార్తలో వ్రాయబడి ఉన్నది. నానావిధ రోగముల చేత స్వస్థత లేకుండా అనారోగ్య పాలై పడి ఉన్న ప్రతి ఒక్కరిని, లేక ఆ రోగముల చేత పీడింపబడిన అనేకులను ఆయన స్వస్థపరిచి ఉన్నాడని దేవుని యొక్క వాక్యం చలవిస్తుంది. ఆయన పరమ వైద్యుడు. ఆయన నిన్ను స్వస్థపరచువాడు, నీకు మంచి ఆరోగ్యాన్ని కలగచేయువాడు, నీ గాయములను కట్టువాడు, నిన్ను స్వస్థపరిచి యెహోవాను నేనే అని ఆయన కూడా చలవిస్తున్నాడు. ఆయన పొందిన దెబ్బల వలన స్వస్థత, ఆయన పొందిన గాయముల వలన స్వస్థత. అంతేకాకుండా ఆయన అనేక రోగులను స్వస్థపరచుచుండెను. అంతేకాకుండా ఆయన అనేకమైనటువంటి రోగాలను, లేకపోతే రోగముల చేత పీడించబడుతున్నటువంటి అనేకులను ఆయన స్వస్థపరచనని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. ఈరోజు మనిషి యొక్క జీవితంలో అనేకమైనటువంటి భయంకరమైనటువంటి రోగాలు ఉన్నాయి. నానావిధ రోగముల చేత చాలామంది పీడించబడుతున్నారు. మనిషి శాపగ్రస్తమైనటువంటి వాడై, తన శరీరము శపించబడినదై అనేక వ్యాధులతో, బలహీనతతో బాధపడుతున్నారు. ఈరోజు మనం ఎక్కడ చూసినా హాస్పిటల్లో కానీ,
ఎక్కడ చూసినా అనేక మంది హాస్పిటల్ అంతా కూడా నిండిపోయి భయంకరంగా ఉంటుంది. స్వస్థత లేకుండా వారు అనారోగ్య పాలై జీవిత కాలమెల్లా ఆ రోగము చేత పీడింపబడుచు డాక్టర్ల వైపు హాస్పిటల్ వైపు నేడు అనేక మంది తిరుగుతున్నారు. కారణం ఏమిటంటే ఈ లోకము శపించబడినది. మన ఆదాము అవ్వ అనగా పితరులైనటువంటి ఆదాము అవ్వలు వారు శపించబడినటువంటి కారణమును బట్టి ఈ శపితమైన శరీరములో ఈ వ్యాధులన్నీ కూడా మనిషిని బలహీనపరుస్తున్నాయి. ఈ వ్యాధులను శపించబడినటువంటి ఈ మనిషిని వ్యాధి బలహీనతను తొలగించడానికి కల్వరి శిలువలో యేసయ్య మన కొరకు బలి అయ్యాడు. ఆయన మన కొరకు దెబ్బలిస్తున్నాడు. ఆయన మనల్ని స్వస్థపరిచాడు. ఆయన పొందిన గాయముల వలన మనకు స్వస్థత కలుగునట్లుగా ఆయన ఆజ్ఞాపిస్తున్నాడు. ఏ మనిషినైతే ఆయన శపించాడో, ఏ మనిషి అయితే శాపము క్రింద ఉన్నాడో ఆ మనిషి యొక్క శాపాన్ని తీసివేయడానికి మరలా ఆయన మన కొరకు గాయమునుందాడు, మన కొరకు కొరడా దెబ్బలు కొట్టబడ్డాడు. వాటన్నిటి వలన స్వస్థత. ఎన్ని రకాలైతే భయంకరమైన వ్యాధులు మనుషులు పీడిస్తున్నాయో ఆ భయంకరమైనటువంటి రోగాలకన్నిటికీ స్వస్థపరచడానికి, విడుదల కలిగించడానికి దేవుడు కల్వరి శిలువలో అనేకమైనటువంటి దెబ్బలు గాయములు నొందాడని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. ఈరోజు మనం లోకం యొక్క పరిస్థితులను చూసినట్లయితే ఎక్కడ చూసిన భయంకరమైన వ్యాధులు, ఎవరు చూసినా వ్యాధుల చేత పీడించబడుతున్నారు. కానీ దేవుడు చెప్తున్నాడు, నిన్ను స్వస్థపరిచి యెహోవాను నేనే. నీకు స్వస్థత కలిగించి చేయవాడు ఆయనే. నీకు విడుదల ఆదరణ కలగచేయువాడు ఆయనే. ఆయన పొందిన దెబ్బల వలన నీకు స్వస్థత కలుగుచున్నది. ప్రియ సహోదరి సహోదరులారా, మీరు ఎటువంటి బలహీనతతో బాధపడుతున్నారా? మీరు అనారోగ్యంగా ఉన్నారా? మీరు భయపడవలసిన పని లేదు. దేవుని యొద్దకు రండి. ఆయన పొందిన దెబ్బల వలన స్వస్థత, ఆయన పొందిన గాయముల వలన మీకు స్వస్థత. నేడు యేసుక్రీస్తు రక్తంలో కడగబడండి. యేసు నామమున విడుదల స్వస్థత కలుగుచున్నది. ఆయన చెలవిస్తున్నాడు, నిన్ను స్వస్థపరిచి యెహోవాను నేనే. అంతేకాకుండా ఆయన విశ్వాస సహితమైన ప్రార్థన ఆ రోగిని ముట్టును, స్వస్థపరచునని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. క్రీస్తునందు ప్రియమైనటువంటి వారులారా, ఈరోజు దేవుని యొక్క వాక్యాన్ని వినండి, నమ్మండి, విశ్వసించండి. విశ్వాస సహితమైన ప్రార్థన మీకు స్వస్థత కలగజేస్తుంది. నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తము సాధ్యమని ఆయన సెలవిస్తున్నాడు. నమ్ముట వలన, విశ్వాసం ఉంచుట వలన, ఆయన రక్తములో నువ్వు కడగబడుట వలన నీకు స్వస్థత కలుగుచున్నది. కల్వరి శిలువలో నాగలి శాల వల్ల ఆయన శరీరం అంతా కూడా దున్నబడింది. ఆయన శరీరం అంతా కూడా దెబ్బలు, కొరడా దెబ్బలు. అంతేకాకుండా పండు పిండబడినట్లుగా ఆయన రక్తపు బొట్టును మన కొరకు పిండబడ్డాయి. కారణము, యేసు రక్తములో స్వస్థత ఉన్నది. యేసు నామములో స్వస్థత ఉన్నది. ఆయన పొందిన గాయముల వలన నువ్వు స్వస్థపరచబడుతున్నావు. నీకు విడుదల కలుగుతుంది. నీ జీవితంలో విడుదల ఆదరణ కలగచేయవాడు ప్రభువైనటువంటి యేసుక్రీస్తు. ప్రియ సహోదరి సహోదరులారా, నేడే దేవుని వైపు చూడండి. మీ ఎటువంటి బలహీనత అయినా దేవుడు స్వస్థపరచడానికి సిద్ధంగా ఉన్నాడు. ఆయన యొద్దకు రండి, క్షమాపణ పొందండి, విశ్వసించండి, నమ్మండి. దేవా, నేను విశ్వసిస్తున్నా, నా బలహీనత నుంచి విడుదల దయచే. ఈ లోకంలో డాక్టర్లకు సాధ్యము కానిది దేవునికి సాధ్యమవుతుంది. ఆయనకు సమస్తమును సాధ్యమే. ఆయన ఎదుట మోకరించి ప్రార్థించండి. దేవా, నన్ను స్వస్థపరచు, దేవా, నాకు విడుదల దయచేయమని అడగండి. నేడే కన్నీటి ప్రార్థన చేయండి. మీకున్నటువంటి ఎటువంటి బలహీనత అయినా, ఎటువంటి వ్యాధి అయినా దేవుడు మిమ్మల్ని స్వస్థపరచడానికి సిద్ధంగా ఉన్నాడు. ఆయన వైపు చూడండి. ఆయన వైపు మీ గురిని నిలపండి, మోకరించండి, ప్రార్థించండి, విశ్వాసంతో అడగండి. దేవుడు నిన్ను స్వస్థపరచడానికి సిద్ధంగా ఉన్నాడు. నిన్ను స్వస్థపరచడానికే ఆయన కల్వరి శిలువలో బలి అయ్యాడు. నీకు విడుదల, నీకు మంచి ఆరోగ్యాన్ని కలగజేయడానికే ఆయన ఈ లోకంలోనికి వచ్చాడు. కాబట్టి దేవుని వైపు చూడండి. నేడే మీ బలహీనతలను ఆయన ఎదుటి చెప్పుకోండి. దేవుడు మీరు ప్రార్థిస్తే మీకు విడుదల కలిగిస్తాడు. మీకు ఆదరణ, నెమ్మది మీ జీవితంలో సహాయం చేయడానికి
దేవుడు మీ జీవితాలను నడిపించడానికి దేవుడు సిద్ధపడుతున్నాడు. మీకు విడుదల, స్వస్థత, ఆశీర్వాదాన్ని దయచేయడానికి దేవుడు మిమ్మల్ని పిలుస్తున్నాడు. నేడే మీరు ఆయన వద్దకు రండి, విడుదల పొందండి, ప్రార్థించండి. దేవుడు మీ యొక్క బలహీనతలన్నిటి నుంచి విడుదల, స్వస్థత కలిగజేసి మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. ఆమెన్. ప్రార్థన చేద్దామండి. స్తోత్రము, స్తోత్రము పరమ తండ్రి, జీవాధిపతి, సర్వాధికారి యేసయ్యా, నీకు వందనాలు. నువ్వు పొందిన గాయముల చేత స్వస్థత, నువ్వు పొందిన దెబ్బల వలన స్వస్థత, నువ్వు అనేక రోగులను స్వస్థపరిచావు. అనేకమైనటువంటి నానావిధ రోగముల చేత పీడింపబడుతున్న వారికి నువ్వు స్వస్థత కలగజేశావు. దేవ, ఇవన్నీ కూడా ఈ లోకములో ఉన్నాయి. ఈ లోకంలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా నానావిధ రోగముల చేత పీడించబడుతున్నారు. ప్రతి ఒక్కరిని కూడా మీరు స్వస్థపరచండి. నేను స్వస్థపరిచే యెహోవాను నేనే అంటున్నావు. నీ బిడ్డల జీవితాల్లో విడుదల, ఆశీర్వాదము దయచేయి. యేసయ్యా, అడ్డములు పడగొట్టండి ప్రభా. అది ఎటువంటి దీర్ఘకాల వ్యాధి అయినా, అది ఎటువంటి బలహీనత అయినా ప్రభా, డాక్టర్లకు అది సాధ్యము కాకపోయినా నీకు సాధ్యము ప్రభా. నీవే నీ హస్తము చాచి నీ బిడ్డలు ముట్టండి, స్వస్థపరచండి. విశ్వాసంతో నీ బిడ్డలు ప్రార్థించు శక్తిని నీ బిడ్డలకు దయచేయి. వాక్యం ఇచ్చిన ప్రతి ఒక్క బిడ్డను కూడా ఆశీర్వదించండి ప్రభా. వారు చేస్తున్న ప్రతి పనిలో కానీ, వెళుతున్న ప్రతి స్థలములో కానీ, అన్ని విషయాల్లో దేవా మీరుండి నడిపించండి. ఈ దినము ఈ ప్రత్యేకమైన దీవెన, ఆశీర్వాదం, నీ కృపను నీ బిడ్డలతో ఉంచండి. కృపా కనికరములు కలిగిన పరమ తండ్రి, వాక్యం ఇచ్చిన ప్రతి ఒక్క బిడ్డలో నాయన, వాక్యం ఇచ్చిన ప్రతి ఒక్క బిడ్డను కూడా మీరు ఆశీర్వదించి నీ కృప ద్వారా నడిపించి బలపరచమని, అడ్డములు తొలగించమని, విశ్వాస సహితమైన ప్రార్థన స్వస్థత కలగజేస్తుంది. వాక్యం చలవిస్తుంది. నీ బిడ్డల విశ్వాసమును దయచేయి దేవ. విశ్వాసం మనోనేత్రములు దయచేయి, నమ్మకము దయచేయి. నేడే నీ బిడ్డలకు స్వస్థత, విడుదల దయచేయమని యేసు నామమున అడుగుచున్నాము తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్.